사회생활 하면서 워크숍을 또 1년에 한두 번씩 가게 됐는데 거기서 선배들이 제가 코 고는 그 소리를 들으시고서는 조금 불편해하시는 것 같더라고요. 그래서 잠을 편하게 항상 못 잤던 것 같아요. 그래서 이제는 진짜 수술을 해야겠다 싶어서 결심을 하게 됐습니다. 모든 분들이 좀 수술을 결정하시는데 좀 어려울 것 같다는 생각이 들더라고요. 이게 누구 앞에서 말하기엔 좀 창피한 일인 것도 같고, 근데 제가 수면 무호흡증 그 증세를 보면서 좀 깜짝 놀랐거든요. 좀 제가 불쌍한 것 같기도 하고, 스트레스를 너무 많이 받고 또 잠을 또 제대로 주기적으로 잘 못 자다 보니까 이런 증상이 나타났구나라는 생각이 들면서 너무 안타까운 마음에 또 수술을 더 빨리 결정하게 됐던 것 같아요. 이설근 전진수를 포함한 3D 기도 확장 수술을 받았습니다. 식사할 때 조금 불편했고요. 그거 말고는 다른 건 없었어요. 지금 수술한 지는 한 6개월 정도 됐는데요. 너무 좋죠. 너무 좋고 제가 코를 안 고는 거 자체만으로도 일단 너무 좋고요. 4-5시간만 자도 기분이 좀 상쾌하고 좋더라고요. 코를 곤다는 거는 상대방에게, 그러니까 혼자 살면은 상관이 없는데 나중에 우리는 또 결혼을 할 거잖아요. 그러다 보면 좀 상대방에게 좀 큰 스트레스가 되지 않을까라는 생각이 좀 들고요. 이것도 결국 병인 것 같더라고요. 그래서 빨리 치료를 받아야겠다라는 생각을 많이 했고, 고민하시는 분들도 본인 상태를 좀 확인하시게 되면은 아마 더 빨리 치료를 해야겠다라는 생각이 드실 것 같아요. 그래서 고민하시지 말고 병원에 상담하셔서 좋은 결과